해야 되지. 윤이 이거 밑에 줄에도 닭게장 끓이고 있어요. 맛있는 닭게장을 끓이고 있습니다. 이게 잘 나오시죠? 어? 사진은 이게 잘 나오시죠? 이거요. 근데 이게 왜 삼계탕이 아니라 이건 닭게장이잖아. 닭게장이지. 너무 매워. 뭐 고사리 볶아요. 네, 고사리 넣고 다 들어갑니다. 좋은 거. 여기는 밑에 거도 넣죠. 장내산 전복도 들어갔어요, 해야 회장님. 되겠지. 응? 이렇게 하나씩.